సార్ యాక్చువల్లీ గురక అనగానే చాలా మందికి అది కామెడీగా అయిపోతుంది నిజం చెప్పాలి అంటే. సార్ అసలు గురక ఎందుకు పెడతారు సార్? గురక అనేది మీరు అన్నట్టుగా పెట్టేవాడికి తెలియదు, అవును, పక్కన ఉన్న వాళ్ళకి చాలా ఇబ్బంది, నిద్ర పట్టదు, పొద్దున్న లేస్తే కామెడీ. నిన్న రాత్రి గురక పెట్టారు అంటారు. ఇతను నేను పెట్టలేదని తను అనొచ్చు, పెట్టిన అతను లేదు నువ్వు పెట్టావనొచ్చు. దానికోసం నెక్స్ట్ డే ఆడియోనో వీడియోనో రికార్డ్ చేసి మరి చూపిస్తుంటారు. నా దగ్గర కూడా పేషెంట్స్ వస్తుంటారు, వాళ్ళు మాకు కూడా చూపిస్తారు. సో బేసిక్గా ఈ గురక ఎందుకు వస్తుంది అంటే దానికి చాలా కారణాలు ఉన్నాయండి. గురక ఎందుకు వస్తుంది అంటే మనకి గాలి పీల్చినప్పుడు యూజువలీ నోస్లోంచి వెళ్తుంది కదా, ఇలా ఈ ఏరియా ఉంది కదా ఫ్యారింగ్స్ అంటాం అనమాట. ఎక్కడైతే మనం ముక్కు వెనుక భాగం నుంచి ఇక్కడ గొంతు వరకు ఈ ఏరియా మనకి ఏ బోన్ ఉండదు. ఇప్పుడు ముక్కు ఉంది, ఈ ఏరియా అంతా కూడా బోన్తో సపోర్ట్ ఉంటుంది కాబట్టి ఎప్పుడు ఓపెనే ఉంటుంది. ఓకే, సో అట్లా మన ట్రేకియా ఉంది, సపోర్ట్ ఉంటుంది, దానికి సి షేప్డ్ కార్టిలేజ్ ఉంటాయి, ఓపెన్ ఉంటుంది. కానీ ఫ్యారింగ్స్లో బోన్ అనేది ఏమి ఉండదు. ఎందుకు లేదు మనకి అందరికీ కూడా ఇవల్యూషన్ ఎందుకు లేదంటే, మనం మాట్లాడాలన్నా మనం ఏమన్నా ఫొనేషన్ చేయాలంటే కంప్లీట్గా అది క్లోజ్ అవ్వాలి ఆ ఏరియా ఆల్మోస్ట్. సో ఆ బోన్ ఉంటే అడ్డుపడుతుంది కాబట్టి అది క్లోజ్ అవ్వదు. సో కాకపోతే ఏంటంటే దాని సైజెస్ ఉంటాయి. సో ఎవరికైతే చిన్నగా సన్నగా ఉంటుందో ఆ ఫ్యారింగ్స్ న్యాచురల్గా వాళ్ళకి గురకొచ్చే అవకాశం ఎక్కువ. దాని తర్వాత అంటే పుట్టుకతో సన్నగా ఉండడం అని కాదు, నిదానంగా రకరకాల ఫ్యాక్టర్స్ వల్ల విచ్ మనం డిస్కస్ చేద్దాము, వాటి వల్ల బాగా సన్నబడుతుంటాయి. కొంతమందికి ఫ్యాట్ అక్యుములేట్ అవ్వడం వల్లనో, దానివల్ల కొంతమందికి టంగ్ లావ్ అవ్వడం వల్లనో, అలా అక్కడ ఆ ఏరియా అనేది సన్నగా అవుతుంది. సో దానివల్ల ఆ ఎయిర్ అనేది నైట్ టైం ఫ్లో అనేది తగ్గిపోతుంది. మనందరికీ కూడా ఇంత ఉండాల్సిన ట్యూబ్ నైట్ పడుకున్నప్పుడు సన్నగా అవుతుంది. వీళ్ళకి ఏంటంటే ఆల్రెడీ ఇంత ఉంటుంది కాబట్టి ఇది బ్లాక్ అయిపోతుంది. ఎప్పుడైతే బ్లాక్ అయిన ఏరియాలోంచి ఎయిర్ ఎస్కేప్ అవ్వడానికి ఎంటర్ అవ్వడానికి ట్రై చేస్తుందో దానివల్ల వైబ్రేషన్స్ వల్ల గురకొస్తుంది సౌండ్. సో వైబ్రేషన్స్ ఇన్ దట్ టిష్యూ విల్ ప్రొడ్యూస్ నాయిస్. దట్ నాయిస్ ఇట్స్ నాట్ మ్యూజిక్, ఇట్స్ నాయిస్, ఇట్స్ గురక. ఓకే, స్నోరింగ్. ఇప్పుడు డాక్టర్ కేర్ హోమియోపతి ఆంధ్రప్రదేశ్ తెలంగాణ అన్ని బ్రాంచ్ల్లో ఫ్రీ కన్సల్టేషన్ మరియు 25% అన్ని మందులపైన గొప్ప డిస్కౌంట్. అపాయింట్మెంట్ కోసం వెంటనే కాల్ చేయండి 7337550280 7675007000. ఎలా సౌండ్ అంటున్నారు కదా డాక్టర్, సౌండ్ ఇందాక మీరు నాయిస్ అన్నారు కదా. యాక్చువల్లీ సౌండ్ అనగానే మనకు ఫస్ట్ ఒక పర్టికులర్గా కొందరు ఎలా అంటే చాలా హై నాయిస్తో గురక పెడతారు, కొందరు చాలా నెమ్మదిగా అసలు వినిపించినట్టు, కొందరు ఎలా అంటే గురక పెడతారు మళ్ళీ ఆపేస్తారు. అంటే అది ఏంటి సార్, అంటే పర్టికులర్ అలా అవ్వడానికి గల మెయిన్ రీజన్స్ ఏంటి? ఇప్పుడు గురక ఎంత గట్టిగా ఉంటే అంత ప్రాబ్లం ఉన్నట్టు. ఓకే, సో ద అమౌంట్ ఆఫ్ స్నోరింగ్, ద లౌడ్నెస్ ఈజ్ ప్రపోర్షనల్ టు ద అమౌంట్ ఆఫ్ ప్రాబ్లం. ఓకే, ఎంత గట్టిగా పెడితే అంత ప్రాబ్లం ఉన్నట్టు. కొంతమందికి ఆ రూమ్లో ఉంటే ఇబ్బంది అనిపిస్తుంది, ఇంకొంతమందికి పక్క రూమ్కి వెళ్ళినా ఈ పర్సన్ పెట్టే గురకు వినిపిస్తుంది, అంటే ఇట్స్ లౌడ్. కొంతమందికి పక్కన అపార్ట్మెంట్ కూడా వినిపించచ్చు, పక్క ఫ్లాట్. ఎస్, అంత సివియర్గా కూడా స్నోరింగ్ ఉండొచ్చు. సో అంటే ద లెవెల్ ఆఫ్ స్నోరింగ్ బట్టి కూడా మనకి డిసీజ్ని మనం ఇది చేస్తాము. మీరు అన్నారు ఇంకోటి గురక మధ్యలో ఆగి మళ్ళీ వస్తుంది అని. సో టిపికల్గా ఎట్లా ఉంటుందంటే ఇట్లా సౌండ్ వస్తుంది, మామూలుగా తెలుసు కదా గురక ఎలా వస్తుందో, అలా వచ్చి గ్యాప్ వస్తుంది, సడన్గా ఒక పెద్ద సౌండ్ చేసి మళ్ళీ నార్మల్ సౌండ్స్కి వస్తాయి అనమాట. అంటే ఆ టైంలో కంప్లీట్గా బ్లాక్ అయిపోయి ఉంటుంది ఈ ఎయిర్వే, ఇది ఏదైతే ఉందో గాలిపోయే ద్వారము అంతా కూడా క్లోజ్ అవ్వడం వల్ల ఆ సౌండ్ రాదు. ఆ టైంలో బ్లడ్లో ఆక్సిజన్ లెవెల్స్ బాగా పడతాయి. అప్పుడు మన మైండ్కి ఒక స్టిమ్యులస్ వెళ్తుంది రిసెప్టర్స్ ద్వారా, యూ హ్యావ్ టు బ్రీత్ అని. అప్పుడు సడన్గా పెద్ద లాంగ్ బ్రెత్ తీసుకుంటారు, అప్పుడు అది ఓపెన్ అవ్వడం వల్ల పెద్ద సౌండ్ వస్తుంది. సో దట్ ఈజ్ అబ్నార్మల్, అది నార్మల్ కాదు. అది ఉందంటే ఖచ్చితంగా ప్రాబ్లం ఉన్నట్టే. కంటిన్యూస్ గురక కంటే ఈ బ్రేక్స్ అంటే యాప్నియా అంటాం, అంటే ఏదైతే టైం మీరు బ్రీత్ చేయరో దాన్ని యాప్నియా అంటాం. సో ఎన్ని యాప్నియాస్ ఉంటే అంత డేంజర్. మేము చూసే స్కోరింగ్ సిస్టంలో యాప్నియాస్ ఎన్ని ఉన్నాయి, హైపాప్నియాస్ ఎన్ని ఉన్నాయని చూస్తామన్నమాట. సో ఎన్నిసార్లు కంప్లీట్గా ఆ గాలి అనేది పోవడం ఆగిపోయింది, ఇంకా ఎన్నిసార్లు ఆ గాలి తక్కువ వెళ్ళాల్సిన దానికంటే. సో ఇవన్నీ క్యాలిక్యులేట్ చేసి దాని ప్రకారం స్కోరింగ్ ఉంటుంది అనమాట ఈ గురకకి. సో ఓవరాల్గా బ్రేక్గా వచ్చే గురక చాలా డేంజరస్. ఇప్పుడు డాక్టర్ కేర్ హోమియోపతి ఆంధ్రప్రదేశ్ తెలంగాణ అన్ని బ్రాంచ్ల్లో ఫ్రీ కన్సల్టేషన్ మరియు 25% అన్ని మందులపైన గొప్ప డిస్కౌంట్. అపాయింట్మెంట్ కోసం వెంటనే కాల్ చేయండి 7337550280 7675007000.